नमस्ते वेलकम बैक टू माय चैनल मस्त फैशन गुरु अंडी वीडियो शेयर चेयबोतुन्नानु प्योर बनारसी खतान पट्टु सारीस अंडी एक्सक्लूसिव आइटम पट्टु सारीस कावाली खतान सारीस स्मॉल मिस्प्रिंट्स अंडी मिस्प्रिंट्स रावच्चु राकपोवच्चु रिटर्न एक्सचेंज पॉलिसी अयिते लेदु वीडियो क्लियर गा क्लारिटी गा विनंडी आइटम अयिते चाला बागुंटुंदी रेट अयिते चाला चाला तक्कुव रेट अंडी सो फस्ट मीरु चूसिन सारी वच्चेटप्पटिकी पर्पल पर्पल की पैथनी बोर्डर चूँगी बोर्डर एंत बहुत पल्लू एंत बो अं पैथनी पल्लू मुनिया बोर्डर अटार एंत एक्सलेंट होनी सारी अच्छे मतलब चाल सूपर ऐसी पीस एक्स्ट्रॉडनरी प्योर बनारसी खतान पट्टु सारीस ब्राइडल कलेक्शन अंडी वेडिंग कलेक्शन एक्सलेंट आइटम एंड फुल्ली ब्रोकेट तो मन की ब्लौज सूपर ऐसी पीस अतम चाल अंत चाल अंदी सारी अच्छे चला बहुत सारी कास्ट 1800 अंडी 1800 पड़ती है शिपिंग चार्जेस एक्स्ट्रा पड़ती है अंड नेक्स्ट सारी वेटी मंची रामा ग्रीन अंडी असल फ्लवर् बॉर्डर चूँगी एंत बहुत असल किच्ची की लहंगालकैना पिल लहंगालकैना अंड पट्टु सारीस की देनिकैना फंक्शन वेर आइटम ओनली 1800 मात्रमे रही सारी अच्छे मत चाल चला बहुत रीजनबल कास्ट वी नचने वाले स्क्रीन षाटो आर्डर बुक् अंड ब्लौज ब्लौज मन की कॉन्ट्रास्ट रेड अंडी मेरून रेड कलर ब्लौज प्लेन वस्तुते चीर मोतम मन की डिजाइन बॉर्डर चूच्मा चूँ बॉर्डर अच्छे चक्कर लोटस फ्लवर् बॉर्डर बहुत अंदर सारी लोटस फ्लवर् डिजाइन वस्तु 1800 अंड शिपिंग एक्स्ट्रा ओनली आ टू सारीस मतमे उवैसे 1600 अंडी इदैते मात्रम प्योर मन की नेनु 2000 अम्मा चूसारा साटिन कॉटन मश्रूम अनि अदंडी क्रीम कलर गोल्ड वीविंग दग्गर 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 दग्गरगा लक्ष बूट लागा वच्चिंदी बॉर्डर चूडंडी एंत बागुंदी असलु सारी चाला बागुंटुंदी इदी कॉटन्स लोने साटिन मश्रूम अनि कोत्तगा वस्तुंदी इदी कोंचेम कास्ट एक्कुव पडुतुंदी याक्चुअल गा बट ई ओक्क पीस ओक रेंडु मूडु कलर्स ई वीडियोस लो अयिते वस्तायि चूडंडी इदैते क्रीम कलर अंडी चाल बहुत बैक आन जरी वीविंग्स ओकसारी चूपिस्तान रही इवंत मन की बैक जरी वीविंग्स अन्ट भले वस्तु बैक एमो बिस्कट कलर वी कलर मात्रम चाला ग्रांड उंटुंदी 1600 पड़ती सारी कॉस्ट 1600 अंडी अंड शिपिंग एक्स्ट्रा ओके हैंड ब्लौज साटिन प्यूर अंडी प्योर साटिन मश्रूम अंटारु मश्रूम अने वस्तुंदी साटिन कॉटन लो मश्रूम वस्तुंदी नेक्स्ट अंडी ग्रीन अंड रेड कलर कॉम्बिनेशन ग्रीन अंड रेड कलर कॉम्बिनेशन अंडी मंची हाइलाइट पीस ब्राइडल पीस अंडी ग्रीन अंड रेड कलर कॉम्बिनेशन 99% आइटम अयिते चाला ग्यारंटी गा बागुंदी सूपर गा उंदंडी मी दग्गरिकि वच्चाक ओक्कसारी ऐरन चेपिंचुकोंडी सरिपोतुंदी 1600 पडुतुंदी 1600 शिपिंग एक्स्ट्रा अंड ब्लौज ई विधंगा अयिते वस्तुंदी रेड अंड ग्रीन कलर कॉम्बिनेशन तोटि मनकि ब्लौज वस्तुंदी ब्राइडल कतान पट्टु सारीस अंडी सो ब्राइडल्स ब्राइडल मन की कतान पट्टु सारीस अंड नेक्स्ट सारी वच्चेटप्पटिकी इदी हाइलाइट अंडी इदी मामूलु हाइलाइट कादु एक्कुव श्रावण मासंलो रेड ग्रीन अंड इला गंधम षेड कोंचेम गंधम आरेंज षेड अंडी इदी मस्टर्ड आरेंज कलर अम्मवारिकी स्पेशल गा ई कलर इष्टम మీరు ఓల్డ్ గా చూసుకున్నట్టైతే ఎక్కువ ఈ టైప్ ఆఫ్ కలర్స్ ఏ ఇప్పుడు కూడా అండి ఈ టైప్ ఆఫ్ కలర్స్ నే ఎక్కువ అమ్మవారికి ఇలాంటి కలర్ కాంబినేషన్ లో కడతారు మస్టర్డ్ ఆరెంజ్ కి రెడ్ బోర్డర్ అండి దట్టు పైటని వస్తుంది సూపర్ పీస్ అండి సింగిల్ పీస్ మాత్రమే అవైలబుల్ గా ఉంది యాక్చువల్లీ 1800 సారీ కూడా మీకు 1600 కే ఇస్తున్నాము ఎక్సలెంట్ ఉందండి పీస్ అయితే మాత్రం సూపర్ పీస్ అన్నమాట అంత హైలైట్ పీస్ అండి స్పెషల్లీ అమ్మవారికి ఇష్టమైన కలర్ కాంబినేషన్ अंड रेड कलर ब्लौज कोंचेम रेड प्लेन वस्तुंदी सारी मोत्तम कूडा इदे कॉम्बिनेशन अंडी चक्कगा श्रावण मास स्पेशल गा ई कलेक्शन अयिते तीसुकोवच्चु वेरी यूनिक कलेक्शन अंडी सारी प्राइस 1600 अंडी अंड नेक्स्ट एमराल्ड ग्रीन की पिंक अंडी एमराल्ड ग्रीन की पिंक इदी डैमेज कादु इदिगोंडी फोल्डिंग्स नेनु मीकु चूपिस्तुन्नानु फोल्डिंग्स अंडी अवि फोल्डिंग मडतलेनु एं लेदु इब्बंदि एं लेदु डैमेजेस एं कादु सारी अच्छे एमराल्ड ग्रीन की पिंक अंडी दग्गर बुटा वीविंग्स चूप्चमा सो दग्गर डिजाइनिंग पल्लू अंडी सारी चाला बहुत एमराल्ड ग्रीन की पिंक बॉर्डर अस्त ओके हाइलाइट पीस अन्ना
అండ్ పింక్ బ్లౌజ్ బార్డర్ కాంబినేషన్ 1600 అండి, 1600 పడుతుంది అండ్ షిప్పింగ్ ఎక్స్ట్రా పడుతుందండి. మీకు ఏ పీస్ నచ్చితే ఆ పీస్, అన్ని కూడా సింగిల్ పీసులు, లిమిటెడ్ స్టాక్. వైట్ రెడ్ చాలా మంది అడిగారు, నెక్స్ట్ మంత్ వెడ్డింగ్ సీజన్ ఉంది కాబట్టి వైట్ రెడ్ కాంబినేషన్ అండి. ఎంత బాగుందో చూడండి, అసలు వైట్ రెడ్ కాంబినేషన్ అదిరిపోయింది పీస్. వైట్ అండ్ రెడ్ కలర్ కాంబినేషన్ తోటి చాలా చాలా బాగుందండి, ఫైనెస్ట్ గా ఉంది. డిజైనింగ్ అయితే మాత్రం మంచి హైలైట్ పీసు. అండ్ బ్లౌజ్ అయితే ఈ విధంగా అయితే వస్తుంది మనకి. బ్లౌజ్ పీసు సూపర్ కలెక్షన్ అండి, ఎక్స్క్లూజివ్ అండ్ ఎక్సలెంట్ గా అయితే ఉంటుంది. అండ్ నెక్స్ట్ ఐస్ బ్లూ అండి, ఇది కూడా మనకి సాటిన్ మష్రూమ్, ఐస్ బ్లూ సాటిన్ మష్రూమ్ అండి. చూడండి ఎంత బాగుంటుంది, అసలు ఐస్ బ్లూ కలర్ కాంబినేషన్, వీవింగ్ కానీ జరీ కానీ చాలా కొత్తగా ఉంటుంది. 1600 పడుతుందండి అండ్ షిప్పింగ్ ఎక్స్ట్రా. చూడండి బెల్లే ఉంది, అసలు చాలా బాగా వస్తుంది. ఓకే, మంచి లైట్ కలర్ కాంబినేషన్. బ్లౌజ్ ఈ విధంగా అయితే వస్తుంది. ఫస్ట్ వాష్ మాత్రం డ్రై వాష్ చేయించుకోండి, జరీ అది పాడవకుండా ఉంటుంది. మీ దగ్గరకు వచ్చాక ఒక్కసారి ఐరన్ పెట్టించుకోండి సరిపోతుంది. సాటిన్ కాటన్ మష్రూము. నెక్స్ట్ పింక్ అండి, టెంపుల్ బోర్డర్. ఈ డిజైన్ మోస్ట్ వాంటెడ్ డిజైన్స్ అండి, కలర్స్ కానీ కాంబినేషన్ కానీ. సింగిల్ పీస్ మాత్రమే అండి, ఎవ్రీథింగ్ ఓన్లీ సింగిల్ పీస్ మాత్రమే అనమాట. ఫుల్లీ బ్రైడల్ కలెక్షన్, పిల్లల లెహంగాలకైనా మీకైనా దేనికైనా కూడా తీసుకోవచ్చు. బ్లౌజ్ ఈ విధంగా అయితే వస్తుంది. లైట్ వెయిట్ అండి, లైట్ వెయిట్ శారీ అయితే చాలా చాలా గ్రాండ్గా అయితే ఉంటుంది మనకి శారీ. ఓకేనండి, శారీ చూడండి ఎంత అందంగా ఉందో శారీ అయితే మాత్రం. నెక్స్ట్ వచ్చేటప్పటికి ఎంబ్రాయిడర్ గ్రీన్ పైథనీ అండి. ఎంబ్రాయిడర్ గ్రీన్ కి పైథనీ మునియా బోర్డర్, పైథనీ పళ్ళు అయితే వచ్చింది. మంచి హైలైట్ పీస్ అనమాట, ఎంత బాగుందో చూడండి శారీ అయితే మాత్రం. అన్ని కూడా మీకు నచ్చే కలర్స్ కాంబినేషన్స్ అండి. విస్ప్రింగ్స్ అయితే 99% ఎక్కడా కూడా రిమార్క్ లేదు, అంతా కూడా బాగానే ఉన్నాయి. అండ్ బ్లౌజ్ వచ్చేటప్పటికి మనకి పింక్ కలర్ కాంబినేషన్ తోటి మనకి బ్లౌజ్, పింక్ కలర్ కాంబినేషన్ తో బ్లౌజ్ బార్డర్ అయితే వస్తుంది. హోమ్ విజిటింగ్ కూడా అవైలబుల్గా ఉందండి, దగ్గరలో ఉన్న వాళ్ళు విజిట్ చేసైనా మన కలెక్షన్ చూసైనా మీరు ఒకటికి రెండు సార్లు చూసుకొని కూడా పర్చేస్ చేసుకోవచ్చు అండి. నెక్స్ట్ అండి, ఈ సారీ ఎంత బాగుంది, అసలు ఇది కూడా మనకి పట్టులో కూడా అదొక డిఫరెంట్ క్వాలిటీ అండి. ఎల్లో అండ్ పింక్ ఎంత బాగుందోనండి సారీ అయితే మాత్రం. లైట్ వెయిట్ వచ్చింది, భలే ఉంది అసలు. ఎల్లో అండ్ పింక్ మాత్రం చాలా చాలా బాగుంది. చూడండి ఫస్ట్ టైం ఇలా రెండు వైపుల బోర్డర్ కాన్సెప్ట్ తోటి సాఫ్ట్గాను, మెటీరియల్ సాఫ్ట్ కథాను అనుకుంటా. బ్లౌజ్ ఈ విధంగా అయితే వచ్చింది, డిజైన్ కూడా స్కర్ట్ బోర్డర్ స్టైల్ అయితే ఉందండి. సింగిల్ పీస్ ఓన్లీ, సింగిల్ పీస్ మాత్రమే అండి. 1600 పడుతుంది, షిప్పింగ్ ఎక్స్ట్రా అండి. అండ్ నెక్స్ట్ వైట్ అండ్ రెడ్ కాంబినేషన్, ఇందులో మనకి పర్పుల్ కూడా ఉంది. బ్యూటిఫుల్ పీస్ అండి శారీ అయితే మనకు, చాలా అందంగా ఉంది కలర్ కానీ కాంబినేషన్ కానీ. వైట్ అండ్ రెడ్ కలర్ కాంబినేషన్, అన్నీ కూడా మీకు నచ్చే కలెక్షనేనండి, మీకు నచ్చే మీరు మెచ్చే కలెక్షన్ అనమాట. వైట్ అండ్ రెడ్ ఎంత బాగుందో చూడండి పీస్. అండ్ ఇది మనకి బ్లౌజ్, రెడ్ కలర్ కాంబినేషన్తో బ్లౌజ్ అయితే వస్తుంది. చీర మాత్రం క్యాక్ ఉందండి. ప్రైజింగ్ అయితే 1600 అండి, 1600 పడుతుంది. మంచి పట్టు శారీస్ అండి, చక్కగా కొనేసుకోవచ్చు అట్లాంటి కలెక్షన్. ఇందాక ఎల్లో పింక్ చూపించాను కదా, ఇది పిస్తాకు పింక్ అండి. భలే ఉంది అసలు, క్వాలిటీ మాత్రం చాలా చాలా బాగా ఇచ్చారు. ఈ వెరైటీలో బాగా వచ్చింది డిజైనింగ్ అంతా కూడా. పిస్తా గ్రీన్కి మొత్తం అంతా వీవింగ్స్ అండి, చిన్న చిన్న బుటీస్, కథాన్స్లోనే పట్టు స్టైల్స్ లుక్స్ అనమాట. ఇవన్నీ కూడా నేను చూపించిన వెరైటీ, ఏదైనా మినిమం 5000 గ్యారంటీ ప్లస్ ఉంటుందండి. బ్లౌజ్ ఈ విధంగా అయితే వస్తుంది. ఫ్యాబ్రిక్ క్వాలిటీ డిజైన్స్ అన్నీ కూడా చాలా హెవీగా అయితే వస్తాయి. ఓకే, సిల్క్ మార్క్ ఆఫ్ ఇండియా ఒక్కటేనండి రామ్ది, మిగతాదంతా కూడా మనకి బాగానే వస్తుంది. అండ్ నెక్స్ట్ లాస్ట్ పీస్ అండి, రెడ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్. కథాన్స్లో అయితే మాత్రం ఇంకా లాస్ట్ ఫైనల్ కలెక్షన్స్ అండి. ఎవరు కొనుక్కోవాలనుకున్నా ఇప్పుడే కొనుక్కోండి, స్టాక్ అయితే దొరకట్లేదు. స్టాక్ అయితే నాకు తెలిసి ఇంకొక నెక్స్ట్ వీక్, 1 week 10 days కంప్లీట్గా స్టాక్ అక్కడి నుంచే స్టాప్ అయిపోతుంది. కథాన్స్ అయితే మళ్ళీ దొరకవండి, ఇప్పుడున్నంత వరకే పైథానీలు కానీ కథాన్స్ కానీ మళ్ళీ రిపీట్ అవ్వవు. ఎవరు కావాలనుకున్నా ఈ వీడియోస్లో చూసి కొనుక్కోండి, ఓకేనా. మంచి కలెక్షన్ ఇస్తాము. రెడ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ అండి, అమ్మవారికి ఇష్టమైనటువంటి ఫేవరెట్ కలర్ కాంబినేషను. ఎవరైనా సరే అండి, చక్కగా శ్రావణ మాసానికి తీసుకోవాలనుకుంటే చక్కగా తీసుకోండి. బ్లౌజ్ ఈ విధంగా అయితే వస్తుంది, రన్నింగ్ ప్లెయిన్ బ్లౌజ్ అండి. వీడియోని మాత్రం లైక్ చేయండి ఫ్రెండ్స్, అండ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. పక్కనే బెల్ ఐకాన్ వస్తుంది, ఒక్కసారి క్లిక్ చేయండి. నేను కొత్త వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ సో మచ్.